최근 슈퍼맨이 돌아왔다 방송에서 무호흡으로 인해 검사를 받는 장면이 나왔는데 어떤 검사이며 어디로 가야 하나요? 그리고 아이가 코를 심하게 곤다거나 무호흡 증상이 있으면 아데노이드 수술을 무조건 받아야 하는 건가요? 수술을 받으면 완전히 괜찮아지는 건지도 알고 싶네요. 라는 음, 질문입니다. 일단은 우리가 정확하게 비강호흡을 해야 호흡이 정상이 됩니다. 비강호흡이 되려면 코, 아데노이드, 편도, 목젖, 혀, 기도, 폐기능 이 전부 다 해부학 쪽으로 열려 있고 기능적으로 박자가 맞아야 정상 호흡이 되거든요. 근데 코 뒤에 있는 아데노이드하고 편도는 아이들만 갖고 있는 조직물이에요. 어른들은 거의 다 없어집니다. 근데 그 위치하고 그 크기가 정상으로 비강호흡하는데 가운데 있거나 크기가 너무 커서 호흡하는데 방해를 일으킨다면은 아이가 산소 공급이나 심장 내에 발달에 문제가 생기게 되겠죠. 정확하게 보면은 아이가 코를 골 때 일단은 정상적인 코골인지 병적 코골인지 무호흡이 있는지 없는지는 수면다원 검사를 통해서 알 수 있고요. 만약에 병적인 상태면 원인이 콘지, 아데노이드인지 편지, 현지, 기도인지 전부 다 확인이 돼요. 그래서 혀 위에 있는 편도나 아데노이드가 문제라고 그러면 그거는 이제 수술을 받으셔서 제거를 하셔야 되는 거고요. 검사를 했는데 편도 아데노이드가 문제가 아니라 혀나 그 밑에 폐기능이 문제라고 그러면 그건 양압기를 끼셔야 되고요. 아데노이드 편도 아니고 코 위에 문제라고 그러면 그것 또한 이비인후과적인 치료가 필요하고요. 혀 자체가 문제면 치과적으로 교정을 해줘야 됩니다. 정리해보면은 일단 우리 아이가 정상 코골인지 정상 무호흡인지 아닌지는 수면 검사로 병적 유무를 확인하시고 그 원인이 편도 아데노이드라고 그러면 수술을 하는 거고 그 밖에 다른 원인이라면은 거기에 맞는 부분별 치료를 받으시는 것이 완치하는데 지름길이라고 이해하시면 될 것 같습니다. 방송에서 나왔던 검사를 받는 그 장면을 물어왔던 검사가 수면다원 네, 검사. 그게 수면다운 검사예요. 그래서 보통 2세가 넘으면 할 수 있고요. 아, 네. 뇌파부터 근전도, 호흡, 심전도까지 18개 채널을 붙여서 우리 아이가 깊게 자는지 얇게 자는지 1단계까지 자는지 3단계까지 자는지 어떤 병적인 질환이 있는지 없는지 수면에 대한 종합 검진이라고 이해하시면 될 것 같아요. 그래서 그거를 통해서 병적 유무를 확인하는 거죠. 그래서 예전에는 편도 아데노이드가 있으면 이비인후과 가면 선생님은 수술하라고 그러고 소아과 가면은 하지 말라고 그러고 선생님마다 의견이 달랐거든요. 근데 요즘은 수면다원 검사를 통해서 그 기준이 정확히 나와 있어요. 그래서 사이즈랑 상관없이 수면다원 검사 결과에 따라서 병적일 때는 어떻게 하라고 가이드가 나와 있으니 어떤 선생님의 개인 의견을 듣는 것이 아니라 수면다원 검사를 통해서 치료 방향을 잡으면 정확하게 치료할 수도 있고 부모님 마음대로 편할 거라고 말씀드리고 싶습니다. 수술을 받으면 완전히 괜찮아지는지에 대해서는 어떻게? 편도 아데노이드가 100% 원인이라면 수술을 하면은 100% 좋아지겠지만 많은 아이들이 편도 아데노이드가 있는 아이들이 턱이 작고 혀도 밀려 있는 경우가 많아요. 그럼 그 아이 같은 경우는 편도 아데노이드 수술을 해서 50%는 원인을 제거하고 나머지 50%가 혀가 문제라면 치과적인 치료가 들어가고 기도가 좁다면 그냥 양압장치를 쳐서 또 다른 치료를 해야겠죠. 그래서 편도 아데노이드가 치료의 다가 될 수도 있고 시작의 첫걸음일 수도 있죠. 그래서 그 결과를 보고 치료 방향을 잡으면 될 것 같습니다. 그 수술을 하고 나면 6개월 뒤에 다시 병원에 수술을 하고 나면은 6개월 뒤에 다시 수면당 검사를 하면 국가에서 수술 후 6개월 수면당 검사한다 다시 보험 적용이 되고요. 6개월 뒤에 검사를 보면 완치가 됐는지 미흡함이 남아 있는지 병이 남아 있으면 이제 그거는 또 어떤 문제지가 나옵니다. 그걸 보고 2차 치료 결과를 예측을 하고 치료 방향을 잡는다고 이해하시면 됩니다. 지금까지 신경과 전문의 한증이었습니다. 감사합니다.